나는 평생을 바다의 품 안에서 살았다. 매일 아침 창을 열면 코끝을 스치는 짭조름한 소금기 가득한 바다. 내음이 나를 반겨주었고 끝없이 펼쳐진 수평선은 얘 인생의 유일한 이정표였다. 파도 소리는 때로는 어머니의 자장가처럼 포근하게, 때로는 호통치는 아버지의 목소리처럼 엄하게 내 삶의 구비구비를 지켜주었다. 부서지는 하얀 포마를 바라보며 나는 삶의 더섭음과 동시에 그 속에 숨겨진 찬란한 보석 같은 순간들을 발견하곤 했다. 그 바다는 나에게 세상의 전부였고 내 모든 희로애락을 묵묵히 받아내어준 거대한 그릇이었다. 거친 파도에 맞서 배를 띄우던 젊은 날의 패기와 지는 노을을 바라보며 회한에 졌던 늙은 날의 고독이 모두 저 바다 깊숙한 곳에 침잠해 있다. 나는 그 바다를 닮아가는 법을 배웠고 비로소 자연의 순리대로 흐르는 평온한 마음을 가질 수 있었다. 이곳은 나의 시작이자 끝이며 영원한 안식처인 셈이다. 바다여, 너는 어찌 그리 한결같은 모습으로 나를 기다려 주었느냐. 나는 이제야 너의 그 깊고 넓은 마음을 조금은 알 것 같구나. 이 작은 섬마을에서의 시간들은 나에게 단순한 기억이 아니라 내 영혼의 무늬가 되었다. 나는 이곳에서 가장 나다운 모습으로 가장 평화로운 숨을 쉬며 살아가리라. 그것이 바다가 나에게 준 최고의 선물임을 나는 이제 안다. 내 자장가였고 부서지는 파도의 하얀 포말은 마치 내 인생의 구비구비를 닮은 것만 같았다. 내 고향은 아주 작고 소박한 섬마을이다. 지도를 펼쳐도 점 하나로 겨우 표시될 만큼 작지만 그곳의 사람들은 저 바다처럼 넓은 마음을 가지고 있었다. 돌담마다 핀 들꽃과 소박한 지붕들이 옹기종기 모여있는 풍경이 참 따뜻했지. 큰 욕심 없이 그저 오늘 하루 무사히 보냄에 감사하며 말이다. 그게 우리 인생의 전부였다. 거센 물살을 헤치고 나가는 통통배 소리가 정겨웠고 저 멀리 가물가물하게 보이던 육지의 불빛이 우리에겐 가끔 그리운 바깥 세상이었지. 하지만 다시 섬으로 돌아올 때 그 안도감은 무엇과도 바꿀 수 없었다. 그 목소리는 마치 잔잔한 바다처럼 따뜻했고 그의 깊은 눈동자에는 나를 향한 변함없는 사랑과 신뢰가 가득 담겨 있었다. 그 한마디가 나를 버티게 하는 힘이었다. 우리는 젊었을 때부터 지금까지 마치 바닷가에 나란히 서 있는 두 그루의 소나무처럼 서로를 의지하며 비바람을 견뎌왔지. 서로의 주름진 손을 맞잡으며 말이다. 맵찬 바닷바람을 온몸으로 맞으며 이역을 말리고 갯바위에서 굴을 따며 보낸 세월들이 주마등처럼 손등은 거칠어지고 얼굴엔 주름이 깊게 패였지만 그 속에 담긴 시간들은 참으로 찬란하고 보배로운 것이었다. 손등은 거칠어지고 얼굴엔 주름이 깊게 패였지만 그 속에 담긴 시간들은 참으로 찬란하고 보배로운 것이었다. 작은 밭에 고추를 심고 파릇파릇 자라나는 채소들을 보며 생명의 경이로움을 느끼곤 했다. 흙냄새와 바다 냄새가 어우러진 그곳에서 나는 세상에서 가장 맛있는 밥상을 차리며 행복해했지. 소소하지만 확실한 기쁨이었다. 조용한 삶을 살았다. 시계 태엽이 천천히 돌아가는 것처럼
우리 부부의 시간도 그저 계절의 변화를 따라 물 흐르듯 잔잔하게 흘러갔다. 큰 욕심 없이. 그저 오늘 하루 무사히 보냄에 감사하며 말이다. 그게 우리 인생의 전부였다. 우리는 결코 부자는 아니었지만 남들처럼 화려한 옷을 입거나 좋은 차를 타본 적은 없지만 우리에겐 저 끝없이 펼쳐진 바다와 밤하늘을 수놓은 수많은 별들이 가장 큰 재산이었다. 그 별빛 아래서 우리는 참으로 부유했다. 비록 넉넉하지는 않았어도 우리는 결코 굶지는 않았다. 바다는 언제나 우리에게 풍성한 먹거리를 내어주었고 이웃들과 나누어 먹는 소박한 감자 한 알에서도 진한 삶의 맛을 느낄 수 있었으니까. 서로를 향한 넉넉한 인심이 우리를 배부르게 했다. 남편은 늘 이렇게 말했다. 그 목소리는 마치 잔잔한 바다처럼 따뜻했고 그의 깊은 눈동자에는 나를 향한 변함없는 사랑과 신뢰가 가득 담겨 있었다. 그 한마디가 나를 버티게 하는 힘이었다. 여보, 우리는 돈보다 저 바다를 봐. 저게 다 우리 것 아니오? 마음만 넉넉하면 세상 부러울 게 없는 법이라오. 남편은 허허 웃으며 나의 거친 손을 자신의 가슴팍으로 끌어당겼다. 그 따뜻한 온기가 아직도 내 손끝에 남아있는 것만 같다. 남편이 떠나고 난 뒤 내 인생은 완전히 다른 길로 접어들었다. 든든한 버팀목이었던 그가 사라진 빈자리는 그 무엇으로도 채울 수 없는 커다란 구멍이 되어 나를 삼키려 했다. 그가 없는 집안 곳곳에는 그의 흔적만이 남아 나를 더욱 아프게 했다. 그의 눈에는 나를 홀로 남겨두고 떠나는 미안함과 걱정이 가득 서려 있었다. 그는 떨리는 손을 내밀어 힘겹게 내 손을 더듬어 찾았다. 마지막까지 나를 놓지 않으려는 듯이 그는 나의 거친 손을 꼭 쥐었다. 그 온기가 점점 사라져가는 것을 느끼며 나는 목 놓아 울 수밖에 없었다. 그의 손은 평생 배를 타고 밭을 일구느라 굳은 살이 박여 있었지만 나에게는 그 어떤 비단보다 부드럽고 따뜻한 손이었다. 그리고 그는 마지막 힘을 다해 입술을 달싹였다. 목소리는 아주 작고 가늘었지만 내 귓가에는 천둥 소리처럼 크게 울려 퍼졌다. 그는 마치 세상에서 가장 중요한 비밀을 나에게만 허락하듯 아주 천천히 그리고 간절하게 말을 이어나갔다. 여보, 장독대 밑에 나무 상자 하나를 묻어두었소. 기억해? 나는 그가 무슨 말을 하는지 도무지 이해할 수 없었지만 그저 그의 마지막 부탁을 기억하고 말고 걱정하지 마. 그건 정말 마지막일 때, 도저히 방법이 없을 때 그때 꺼내서 써야 해, 알았지? 남편이 떠나고 난 뒤 내 인생은 조금 달라졌다. 든든한 버팀목이었던 그가 사라진 빈자리는 그 무엇으로도 채울 수 없는 커다란 구멍이 되어 나를 삼키려 했다. 그가 없는 집안 곳곳에는 그의 흔적만이 남아 나를 더욱 아프게 했다. 남편은 고통스러운 와중에도 마지막 숨을 쉬면서 나를 바라보았다. 그의 눈에는 나를 홀로 남겨두고 떠나는 미안함과 걱정이 가득 서려 있었다. 그는 떨리는 손을 내밀어 힘겹게 내 손을 더듬어 찾았다. 마지막까지 나를 놓지 않으려는 듯이 내 손을 꼭 쥐었다. 손을 잡았다. 그의 따뜻했던 온기가 점점 사라져가는 것을 느끼며 나는 목 놓아
마치 내 몸의 일부가 떨어져 나가는 것 같은 고통 속에서 나는 그의 차가워진 손을 붙잡고 그의 이름을 부르고 또 불렀다. 하지만 돌아오는 건 적막뿐이었다. 마치 내 몸의 일부가 떨어져 나가는 것 같은 고통 속에서 나는 그의 차가워진 손을 붙잡고 그의 이름을 부르고 또 불렀다. 하지만 돌아오는 건 적막뿐이었다. 그의 손은 평생 배를 타고 거친 파도와 싸우며 또 작은 돌밭을 일구느라 투박한 굳은 살이 겹겹이 하지만 나에게는 그 어떤 값비싼 비단보다도 부드럽고 따뜻한 세상에서 가장 믿음직한 손이었다. 그 손이 있었기에 나는 모진 세월을 견딜 수 있었다. 하지만 나에게는 그 어떤 값비싼 비단보다도 부드럽고 따뜻한 세상에서 가장 믿음직한 손이었다. 그 손이 있었기에 나는 모진 세월을 견딜 수 있었다. 그가 남긴 말이 무엇을 의미하는지 그때는 알지 못했지만 그저 그의 마지막 눈빛이 조금은 편안해진 듯 보였다. 바들바들 떨리는 입술을 달싹이며 그는 세상에서 가장 소중한 비밀을 나에게만 허락하듯 아주 천천히 그리고 간절하게 마지막 힘을 다해 입을 때였다. 수 있는 마지막 위로였다. 마지막 위로였다. 나는 그의 입가에 귀를 바짝 대고 그가 남기는 마지막 말 한마디 한마디를 내 심장에 새겨 넣었다. 아주 천천히 그리고 흔들림 없는 눈빛으로 나를 바라보며 그는 간절한 마음을 담아 이야기를 이어나갔다. 그의 눈동자에는 나를 향한 걱정과 사랑이 가득했다. 떠나갔다. 그가 떠난 자리는 거대한 구멍이 되어 나를 할 수 없었지만 그저 그의 마지막 부탁을 들어주고 싶은 마음에 울먹이며 고개를 세게 끄덕였다. 마을 사람들이 찾아와 슬픔을 나누어 주었지만 내 마음 한구석은 여전히 시리고 허전했다. 남편을 땅에 묻고 돌아오는 길. 발걸음은 천근만근 무거웠고 세상은 텅 빈 것처럼 느껴졌다. 고요해진 집안에는 남편이 쓰던 물건들만이 덩그러니 남아 그의 부재를 실감나게 했다. 나는 그 적막 속에서 남편이 남긴 마지막 말을 떠올렸다. 남편이 유언처럼 남긴 그 말이 머릿속을 떠나지 않았기. 범벅이 된 얼굴로 나는 서둘러 손으로 무엇을 의미하는지 내 마지막 눈빛이 평온해지기만을 바랄 뿐이었다. 나는 떨리는 손으로 편안해진 듯 보였다. 나는 상자에 묻은 흙을 정성스럽게 털어내고 조심스럽게 뚜껑을 열었다. 삐걱거리는 소리와 함께 상자가 열리는 순간 나는 내 눈앞에 펼쳐진 광경을 도저히 믿을 수 없었다. 그것은 상상조차 못했던 일이었다. 차가운 밤 공기 속에서도 상자 안에서 뿜어져 나오는 강렬한 빛이 나의 눈을 멀게 할 것만 같았다. 닫고 살피던 곳 그것은 다름 아닌 금괴였다. 평생 바다와 땅밖에 모르고 살았던 우리 부부에게는 도저히 어울리지 않는 영화에서나 보던 진짜 황금 덩어리였다. 남편이 언제 어떻게 이런 것을 구했는지 알 수 없었지만 내가 잘 지키고 있을게. 어둠 속에서도 스스로 빛을 내는 듯한 그 노란 광채는 마치 남편이 나에게 남긴 마지막 사랑의 증표처럼 느껴지기도 했고 한편으로는 무거운 꽉 쥐며 약속했다. 겹겹이 쌓여있는 금괴들은 우리 부부가 평생을 이래도 만져볼 수 없을 만큼의 거대한 액수였다. 나는 한참 동안 넋을 잃고 그것들을 바라보았다. 남편의
떨리고 있었지만 그에게 확신을 주고 싶었다. 이 거대한 비밀을 감당하기엔 나의 마음이 너무나도 작게만 느껴졌다. 나는 아무도 보지. 남편의 유언대로 정말 마지막의 마지막 순간이 오기 전까지는 절대로 이것을 꺼내지 않겠다고 살아낼 테니까. 남편의 모습이 자꾸만 눈앞에 아른거렸다. 소중히 간직할게. 이건 정말 내가 도저히 버틸 수 없는 마지막 순간이 올 때까지 절대로 손대지 않을게요. 당신이 나를 위해 준비해준 그 마음만으로도 지어 보였다. 이 금괴는 돈이 아니라 남편이 나를 위해 평생을 바쳐 일구어온 삶의 결정체라는 것을 잘 알기 때문이었다. 나는 그것을 지키는 것만으로도 남편과 함께 있는 것 같은 위안을 얻을 수 있었다. 그에게 줄 수 있는 마지막 위로였다. 꽃이 피고 지고 매서운 바닷바람이 불어오다 다시 따뜻한 햇살이 뒤치기를 반복했다. 그가 없는 빈자리는 여전히 컸지만 나는 조금씩 혼자 살아가는 고개를 끄덕였다. 아침이면 남편과 함께 걷던 해안가를 혼자 거닐었고 그가 일구던 밭에서 채소를 키우며 하루를 보냈다. 글자도 놓치지 않으려는 듯이 집중되어 있었다. 집안 곳곳에 남편의 손때가 묻은 물건들이 가득했고 바람 소리나 파도 소리 속에서 그의 목소리가 들려오는 것만 같았기 때문이다. 그는 밀려왔지만 무너질 수 없었다. 그건 정말 마지막일 때 내려놓은 듯했다. 반가운 마음에 전화를 받았지만 아들의 목소리는 점점 가늘어졌고 방 안을 채웠다. 아들의 첫마디에 가슴이 뭉클해졌다. 멀리 떨어져 있어 자주 보지는 못해도 목소리만 들어도 아들의 기분을 알 수 있는 게 부모 마음 아니겠나. 평온한 표정으로 조용히 눈을 감았다. 마치고 돌아와 사라진 듯 보였다. 혼자 계신 게 너무 마음이 안 좋아서 그래. 우리가 모실 테니까 이제 편하게 손주들 보면서 같이 살자. 영원한 안식에 들었다. 이 녀석아. 나는 여기서 바다 보며 사는 게 제일 편하다. 니들 걱정 안 시키고 잘 지내고 있으니 신경 쓰지 마라. 하지만 아들은 내 대답이 예상되었다는 듯 더욱 끈질기게 나를 설득하기 시작했다. 나는 웃었다. 아들의 철부지 같은 마치 성자처럼 거룩하고 내려간 듯했다. 친구들도 많고 바다도 있는데 내가 어디를 가니? 나는 다시 한번 거절의 뜻을 내비쳤다. 하지만 아들은 포기하지 않았다. 며느리까지 전화를 바꿔주며 나에게 서울행을 종용했다. 그들의 목소리에는 진심 어린 걱정이 묻어 있었다. 하지만 아들은 바라보았다. 제발 우리 마음 좀 편하게 해줘. 서울 와서 맛있는 것도 먹고 좋은 데도 구경 다니자. 응. 아들의 부여잡고 오열했다. 나는 결국 정든 섬마을을 떠나 서울로 가기로 결심했다. 마을 사람들과 작별 인사를 나누고 남편의 묘소에 들러 마지막 인사를 올렸다. 짐을 싸면서도 내 마음은 그는 더 이상 대답이 없었다. 어제까지만 해도 나를 향해 웃어주던 도저히 믿기지 않았다. 아들을 따라 도착한 서울의 아파트는 내가 평생 보아온 그 어떤 집보다 크고 화려했다. 번쩍거리는 대리석 바닥은 차갑고 매끄러웠으며 방마다 가득한 세련된 가구들은 고급스러워 보였다. 하지만 나에게는 그 화려함이 마치 낯선 옷을 입은 것처럼 어색하고 불편하기만 했다.
며느리와 아들은 나를 반갑게 맞아주었지만 내 마음은 이미 저 멀리 섬마을의 낡고 정겨운 우리 집으로 달려가고 있었다. 그곳의 흙냄새가 벌써부터 그리웠다. 번쩍거리는 대리석 바닥은 차갑고 매끄러웠으며 방마다 가득한 세련된 가구들은 고급스러워 보였다. 하지만 나에게는 그 화려함이 마치 낯선 옷을 입은 것처럼 어색하고 불편하기만 했다. 며느리와 아들은 나를 반갑게 맞아주었지만 내 마음은 이미 저 멀리 섬마을의 낡고 정겨운 우리 집으로 달려가고 있었다. 그곳의 흙냄새가 벌써부터 그리웠다. 서울의 밤은 섬마을보다 훨씬 밝았지만 나에게는 더 어둡고 캄캄하게 느껴졌다. 창밖으로 보이는 수많은 불빛 속에서 나는 갈 길을 잃은 아이처럼 막막했다. 아들이 사준 비싼 침대는 너무 푹신해서 오히려 허리가 아팠고 밤새도록 들려오는 자동차 소음 때문에 단 한숨도 깊은 잠에 들 수 없었다. 남편과 함께 듣던 파도 소리가 그토록 그리울 줄은 꿈에도 몰랐다. 그 소리가 없으니 세상이 텅 빈 것만 같았다. 창밖으로 보이는 수많은 불빛 속에서 나는 갈 길을 잃은 아이처럼 막막했다. 아들이 사준 비싼 침대는 너무 푹신해서 오히려 허리가 아팠고 밤새도록 들려오는 자동차 소음 때문에 단 한숨도 깊은 잠에 들 수 없었다. 남편과 함께 듣던 파도 소리가 그토록 그리울 줄은 꿈에도 몰랐다. 그 소리가 없으니 세상이 텅 빈 것만 같았다. 아파트는 숨이 막힐 듯이 높은 거대한 성벽 같았다. 고개를 한참이나 뒤로 젖혀야 겨우 끝이 보이는 그 높은 건물들 사이에 갇혀 있으니 내가 마치 개미처럼 작아진 기분이었다. 가끔 창밖을 내다보면 발밑으로 아찔한 낭떠러지가 펼쳐진 것 같아 가슴이 구근거리고 어지러웠다. 이곳은 사람이 사는 곳이라기보다 차곡차곡 쌓아 올린 콘크리트 상자들 같다는 생각이 들어 마음이 서글퍼졌다. 거대한 구멍이 되어 나를 삼키려 했고 나는 그 상실감 속에서 한동안 길을 잃고 방황했다. 내가 사는 층까지 오르내리려면 엘리베이터라는 쇳덩어리를 타야 했다. 좁은 공간 속에 갇혀 위아래로 움직이는 그 여전히 푸르렀지만 나의 세상은 빛을 잃었다. 정신없이 장례를 치렀다. 마을 사람들이 찾아와 슬픔을 나누어 주었지만 내 마음 한구석은 여전히 시리고 허전했다. 남편을 땅에 묻고 돌아오는 길. 발걸음은 천근만근 무거웠고 세상은 텅 빈 것처럼 느껴졌다. 장례 절차가 모두 끝나고 북적거리던 사람들도 하나둘씩 각자의 집으로 돌아갔다. 고요해진 집안에는 남편이 쓰던 물건들만이 덩그러니 남아 그의 부재를 실감나게 했다. 나는 그 적막 속에서 남편이 남긴 마지막 말을 떠올렸다. 달빛조차 구름 뒤로 숨어버린 아주 깊고 적막한 밤이었다. 나는 홀린 듯이 장독대로 향했다. 남편이 유언처럼 남긴 그 말이 머릿속을 떠나지 않았기 때문이다. 나는 삽을 들고 그가 말한 장독대 밑을 조심스럽게 파내려 가기 시작했다. 흙냄새가 코끝을 찔렀다. 한참 동안 흙을 파냈을까? 삽 끝에 무언가 딱딱한 것이 걸리는 느낌이 들었다. 나는 서둘러 손으로 흙을 헤치기 시작했다. 거친 흙더미 속에서 서서히 정체를 드러내는 것은
남편이 그토록 소중히 여겼던 비밀의 실체였다. 흙 묻은 작은 나무 상자가 모습을 드러냈다. 오랫동안 땅 속에 묻혀 있었던 듯 나무 겉면은 축축하게 젖어 있었고 세월의 흔적이 가득했다. 나는 떨리는 손으로 상자를 조심스럽게 들어 올렸다. 묵직한 무게감이 손바닥을 통해 전해졌다. 심장이 터질 듯이 뛰었다. 나는 상자에 묻은 흙을 정성스럽게 털어내고 조심스럽게 뚜껑을 열었다. 삐걱거리는 소리와 함께 상자가 열리는 순간 나는 내 눈앞에 펼쳐진 광경을 도저히 믿을 수 없었다. 그것은 상상조차 못했던 일이었다. 나는 그 자리에서 숨이 멎는 줄 알았다. 차가운 밤 공기 속에서도 상자 안에서 뿜어져 나오는 강렬한 빛이 나의 눈을 멀게 할 것만 같았다. 손가락 하나 까딱할 수 없을 만큼 커다란 충격이 온몸을 휘감았다. 꿈을 꾸고 있는 건 아닐까 생각했다. 그것은 다름 아닌 금괴였다. 평생 바다와 땅밖에 모르고 살았던 우리 부부에게는 도저히 어울리지 않는 영화에서나 보던 진짜 황금 덩어리였다. 남편이 언제 어떻게 이런 것을 구했는지 알 수 없었지만 그것은 분명히 실제하고 있었다. 성인 남자의 손바닥만 한 묵직한 금괴들이 상자 안에 가득 담겨 있었다. 어둠 속에서도 스스로 빛을 내는 듯한 그 노란 광채는 마치 남편이 나에게 남긴 마지막 사랑의 증표처럼 느껴지기도 했고 한편으로는 무거운 책임감처럼 다가오기도 했다. 한두 개가 아니었다. 겹겹이 쌓여있는 금괴들은 우리 부부가 평생을 이래도 만져볼 수 없을 만큼의 거대한 액수였다. 나는 한참 동안 넋을 잃고 그것들을 바라보았다. 남편의 고단했던 삶 이면에 이런 비밀이 숨겨져 있었다니 가슴이 먹먹해졌다. 나는 떨리는 손으로 상자 뚜껑을 다시 닫았다. 반가운 마음에 한달음에 달려가 수화기를 들었지만 들려오는 아들의 목소리는 평소보다 훨씬 무겁고 짙은 피로감이 묻어 있었다. 엄마, 나야. 그 짧은 한마디에도 나는 아들의 고단함과 말 못할 사연이 있음을 직감할 수 있었다. 부모란 자식의 숨소리 하나만으로도 그 마음의 풍랑을 읽어내는 법이니까. 아들은 한참 동안 엄마, 이제 그만 고집 피우고 서울로 올라와. 거기서 혼자 갯벌 나가고 바치라는 거. 우리 마음이 너무 안 좋아서 그래. 이제 우리가 모실 테니까. 손주들 재롱도 보면서 편안하게 여생을 보내자. 응. 아들의 그 간곡하고도 애처로운 청을 나는 차마 뿌리칠 수 없었다. 자식 걱정에 밤잠 설치는 어미의 마음이 결국 나의 발길을 서울로 향하게 했다. 하지만 그때는 알지 못했다. 그 결정이 내 인생의 가장 시리고 아픈 기억으로 남게 될 줄은 말이다. 나는 정든 바다와 남편의 채취가 남은 집을 뒤로 한 채 불안한 마음을 안고 서울행배에 몸을 실었다. 멀어지는 섬을 바라보며 나는 왠지 모를 눈물을 훔쳐야만 했다. 그 눈물은 어쩌면 다가올 고난에 대한 슬픈 예보였을지도 모른다. 도시는 너무나 밝았지만 나의 마음은 점점 어둠 속으로 침잠해 가고 있었다. 나의 마음이 너무나도 작게만 느껴졌다. 나는 아무도 보지 않았는지 주위를 살피며 상자를 품에 꼭 안았다. 이것은 남편이 나에게 준 마지막 선물이었다. 그리고 나는 다시 그 자리에 구덩이를 파고 상자를 묻었다. 남편의 유언대로 정말 마지막의 마지막 순간이 오기 전까지는 절대로
이것을 꺼내지 않겠다고 다짐하며 흙을 덮었다. 그 위로 다시 장독을 올리고 아무 일도 없었던 것처럼 흔적을 지웠다. 상자를 다시 묶고 방으로 돌아온 나는 밤이 맞도록 잠을 이룰 수 없었다. 남편의 모습이 자꾸만 눈앞에 아른거렸다. 그날 밤 나는 창밖의 파도 소리를 들으며 굳게 결심했다. 내 생이 다하는 날까지 이 비밀을 나 혼자만의 것으로 간직하겠다고. 여보, 걱정 마오. 이건 정말 내가 도저히 버틸 수 없는 마지막 순간이 올 때까지 절대로 손대지 않을게요. 당신이 나를 위해 준비해준 그 마음만으로도 나는 이미 충분히 배가 부르답니다. 나는 허공에 대고 남편에게 약속했다. 결코 쓰지 않으리라. 이 금괴는 돈이 아니라. 번쩍거리는 대리석 바닥은 차가웠고 세련된 가구들이 가득한 거실은 나에게 낯선 이방인의 공간처럼 느껴졌다. 아들과 며느리는 겉으로는 나를 반갑게 맞아주었지만 그 화려함 속에 내가 쉴 곳은 어디에도 없는 것 같았다. 창밖으로 내려다 보이는 세상은 숨이 막힐 듯이 높은 건물들로 가득했고 흙 한 줌 밟을 수 없는 콘크리트 숲은 나를 깊은 우울감에 빠뜨렸다. 밤새도록 끊이지 않는 자동차 소음과 날카로운 경적 소리는 파도 소리를 대신해 나의 귓가를 어지럽혔고 나는 그 소음들 속에서 섬마을의 고요한 밤을 사무치게 그리워했다. 특히 그 무서운 엘리베이터라는 쇳덩어리는 나를 가장 괴롭히는 존재였다. 좁은 공간에 좌측 위아래를 오가는 그 기괴한 쇳덩어리 엘리베이터는 탈 때마다 내 숨통을 조여오는 것 같았다. 이곳은 사람이 사는 집이라기보다 화려하게 치장된 커다란 감옥처럼 느껴졌다. 문을 열고 들어선 집안의 공기는 너무나 정갈해서 오히려 숨쉬기조차 조심스러웠다. 나는 이 화려한 공간 속에서 내가 설 자리가 어디인지 한참을 망설여야 했다. 남편과 함께했던 그날고 허름한 섬집의 구멍난 문틈으로 들어오던 시원한 바닷바람이 그토록 간절해질 줄은 미처 몰랐다. 이곳에서 나의 외로운 싸움은 그렇게 시작되었다. 내 평생을 바쳐 일구어온 삶의 결정체라는 것을 잘 알기 때문이었다. 나는 그것을 지키는 것만으로도 남편과 함께 있는 것 같은 위안을 얻을 수 있었다. 그렇게 나는 다시 홀로 서기를 시작했다. 남편이 떠난 뒤 섬마을의 계절은 속절없이 흘러갔다. 꽃이 피고 지고 매서운 바닷바람이 불어오다 다시 따뜻한 햇살이 뒤치기를 반복했다. 그가 없는 빈자리는 여전히 컸지만 나는 조금씩 혼자 살아가는 법을 배워나갔다. 남편이 떠난 빈자리는 컸지만 나는 이 섬의 흙과 바다를 벗삼아 꿋꿋하게 아침이면 해안선을 따라 밀려오는 파도 소리의 문을 열고 남편과 함께 거닐던 그 길을 이제는 혼자 묵묵히 걷곤 했다. 길가에 핀 이름 모를 들꽃들도 나에게 인사를 건네는 것 같았고 머리 위를 스치는 바람도 남편의 손길처럼 부드럽게 느껴졌다. 혼자 먹는 밥상이 가끔은 목이 메어 밥알이 모래알처럼 씹히기도 했지만 장독대 밑에 숨겨진 그 비밀이 나에게는 커다란 위안이자 살아갈 용기가 되었다. 마을 사람들도 나를 혼자 두지 않았다. 순분해. 오늘 전 좀 부쳤는데 같이 먹자고. 담 너머로 들려오는 그 정겨운 목소리들이 나의 외로움을 따뜻하게 덮어주었다. 사방이 탁 트인 푸른 바다는 나의 모든 슬픔을 묵묵히 받아주었고 나는
그 바다를 바라보며 비로소 평온한 일상의 주인이 되어가고 있었다. 이 평화가 영원할 줄만 알았다. 그래도 생각만큼 외롭지는 않았다. 서울에서 직장 생활을 하며 앞만 보고 바쁘게 살아가던 아들에게서 참으로 오랜만에 전화가 걸려왔다. 반가운 마음에 한달음에 달려가 수화기를 들었지만 들려오는 아들의 목소리는 평소보다 훨씬 무겁고 짙은 피로감이 묻어 있었다. 엄마, 나야. 그 짧은 한마디에도 나는 아들의 고단함과 말 못할 사연이 있음을 직감할 수 있었다. 부모란 자식의 숨소리 하나만으로도 그 마음의 풍랑을 읽어내는 법이니까. 아들은 한참 동안 뜸을 들이다가 이내 떨리는 목소리로 나를 설득하기 시작했다. 엄마, 이제 그만 고집 피우고 서울로 올라와. 거기서 혼자 갯벌 나가고 밭이라는 거. 우리 마음이 너무 안 좋아서 그래. 이제 우리가 모실 테니까. 손주들 재롱도 보면서 편안하게 여생을 보내자. 응. 아들의 그 간곡하고도 애처로운 청을 나는 차마 뿌리칠 수 없었다. 자식 걱정에 밤잠 설치는 어미의 마음이 결국 나의 발길을 서울로 향하게 했다. 하지만 그때는 알지 못했다. 그 결정이 내 인생의 가장 시리고 아픈 기억으로 남게 될 줄은 말이다. 나는 정든 바다와 남편의 채취가 남은 집을 뒤로한 채 불안한 마음을 안고 서울행배에 몸을 실었다. 멀어지는 섬을 바라보며 나는 왠지 모를 눈물을 훔쳐야만 했다. 그 눈물은 어쩌면 다가올 고난에 대한 슬픈 예보였을지도 모른다. 도시는 너무나 밝았지만 나의 마음은 점점 어둠 속으로 침잠해 가고 있었다. 서울에서 바쁘게 직장 생활을 하던 아들에게서 오랜만에 전화가 왔다. 바쁘게 살아가던 아들에게서 오랜만에 전화가 왔다. 아들의 제안은 간곡했다. 처음에 환대는 온데간데없고 이제는 사사건건 나의 말투와 행동을 지적하며 나를 불편한 존재로 취급하기 시작했다. 내가 정성껏 차린 음식의 어머니, 간이 너무 짜요. 요즘 애들 건강 생각 좀 해주세요. 라며 면박을 주는 것은 예사실이었고 손주에게 옛날 이야기를 들려줄 때면 어머니, 그런 미신 같은 이야기는 아이 교육에 좋지 않아요. 라며 나의 입을 막아버렸다. 마치 내가 이 집의 평화를 깨뜨리는 불청객이라도 되는 듯. 그녀의 눈빛에는 귀찮음과 혐오가 가득 서려 있었다. 아들은 그런 며느리의 눈치를 보며 나를 외면했고 나는 가족이라는 울타리 안에서 철저히 소외되어 갔다. 그러던 어느 날 며느리는 나에게 잊을 수 없는 모욕적인 말을 내뱉었다. 어머니, 이제부터 그릇은 따로 써주세요. 노인분들 위생 문제도 있고 해서요. 그 말을 듣는 순간 내 가슴은 날카로운 칼에 베인 듯 선연한 통곡을 내질렀다. 평생 자식들을 위해 헌신해온 내 손이 지저분한 것이었나? 내 존재 자체가 불결한 것이었나? 나는 그 모멸감에 밤새도록 창고 옆 작은 방에서 입을 틀어막고 울어야만 했다. 세상 천지에 내 편은 아무도 없다는, 남편이 곁에 있었다면 이런 수모는 겪지 않았을 텐데 그가 남긴 금괴보다 그의 따뜻한 위로가 천배만배 더 그리운 밤이었다. 나는 이제 결단해야 함을 알았다. 더 이상 이렇게 짐짝처럼 살 수는 없었다. 남편의 묘소에 들러 마지막 인사를 올렸다. 짐을 싸면서도
내 마음은 왠지 모를 불안함으로 가득 찼다. 그게 내 인생에서 가장 큰 실수였다. 아들을 따라 도착한 서울의 아파트는 내가 평생 보아온 그 어떤 집보다 크고 화려하며 위압적이었다. 번쩍거리는 대리석 바닥은 차가웠고 세련된 가구들이 가득한 거실은 나에게 낯선 이방인의 공간처럼 느껴졌다. 아들과 며느리는 겉으로는 나를 반갑게 맞아주었지만 그 화려함 속에 내가 쉴 곳은 어디에도 없는 것 같았다. 창밖으로 내려다 보이는 세상은 숨이 막힐 듯이 높은 건물들로 가득했고 흙 한 줌 밟을 수 없는 콘크리트 숲은 나를 깊은 우울감에 빠뜨렸다. 밤새도록 끊이지 않는 자동차 소음과 날카로운 경적 소리는 파도 소리를 대신해 나의 귓가를 어지럽혔고 나는 그 소음들 속에서 섬마을의 고요한 밤을 사무치게 그리워했다. 특히 그 무서운 엘리베이터라는 쇳덩어리는 나를 가장 괴롭히는 존재였다. 좁은 공간에 갇혀 위아래로 움직일 때마다 내 심장은 금방이라도 멈출 듯 요동쳤고 버튼 하나로 세상과 단절되는 그 불쾌한 기분에 나는 한동안 집 밖으로 나가는 것조차 두려워하게 되었다. 이곳에서 나는 서서히 빛을 잃어가는 섬마을의 조개 껍데기처럼 메말라가고 있었다. 화려한 아파트는 나에게 그저 차가운 감옥일 뿐이었다. 나는 매일 밤 남편의 이름을 부르며 다시 그 정겨운 섬으로 돌아갈 날만을 꿈꾸고 또 꿈꿨다. 하지만 현실의 벽은 너무나 높고 견고했다. 서울의 아파트는 번쩍거리는 금속 문과 끝도 없이 높은 천장, 그리고 사람들의 눈길조차 머물지 않는 차가운 복도는 나를 주눅들게 하기에 충분했다. 우리 아들, 정말 출세했구나. 이런 좋은 집에서 살다니 대견하다. 겉으로는 웃으며 말했지만 내 마음속에서는 왠지 모를 이질감이 싹 트고 있었다. 흙 한 줌 밟을 수 없는 콘크리트 바닥은 내 발바닥에 낯설고 차갑게 닿았고 창밖으로 내가 평생 보아온 그 어떤 집보다 번쩍거리는 바닥과 세련된 가구들이 가득했지만 나에게는 왠지 낯설고 차갑게 느껴졌다. 아들과 며느리는 나를 반갑게 맞아주었지만 내 마음은 이미 섬마을의 낡은 집으로 달려가고 있었다. 아파트는 숨이 막힐 듯이 높은 건물이었다. 창밖으로 내려다 보이는 세상은 개미처럼 작은 차들과 사람들로 가득했고 끊임없이 울려 퍼지는 경적 소리에 정신이 하나도 없었다. 흙을 밟을 수도 파도 소리를 들을 수도 없는 그곳은 나에게 감옥이나 다름없었다. 내가 사는 층까지 오르내리려면 엘리베이터라는 쇳덩어리를 타야 했다. 좁은 공간 속에 갇혀 위아래로 움직이는 그 기분은 정말이지 묘하고 불쾌했다. 버튼 하나로 세상과 단절되는 그 느낌이 싫어서 나는 한동안 집 밖으로 나가는 것조차 꺼리게 되었다. 나는 조금 놀랐다. 우리 아들 출세했구나. 하지만 집 문을 열었을 때 며느리의 표정은 밝지 않았다. 아침 햇살이 창가를 비추기도 전에 나는 무거운 몸을 일으켜 부엌으로 향했다. 그것이 내가 서울 아파트에서 살아남기 위해 스스로 정한 일과였다. 며느리와 아들의 눈치를 보지 않으려면 잠시도 쉴 틈이 없었다. 나의 손은 다시 거칠어지기 시작했고 마음은 점점 메말라갔다. 그 말에는 며느리는 바쁘다는 핑계로 아이를 나에게 맡기기 일쑤였고 나는 아이를 씻기고 입히며 등교 준비를 시켰다. 아이의 투정을 받아주다 보면
정작 내 아침밥은 찬물에 말아 대충 때우기 일쑤였지만 그래도 자식들에게 도움이 된다는 생각에 꾹 참고 웃으며 버텼다. 그것이 할머니의 몫이라 생각했다. 며느리는 내 짐을 보더니 말했다. 어머니 방은 저쪽 쓰세요. 광이 나도록 바닥을 닦고 산더미처럼 쌓인 빨래를 하고 저녁에 먹을 국과 밑반찬을 정성껏 준비했다. 며느리가 깔끔한 것을 좋아해서 나는 손가락이 아릴 정도로 걸레질을 했다. 섬에서 미역을 말리고 굴을 딸 때보다 서울 아파트 청소하는 게 훨씬 더 힘에 부쳤까. 허리는 굽어가고 다리는 부어올랐지만 나는 쉴 수 없었다. 나는 옆 작은 방이었다. 햇빛도 거의 들어오지 않았다. 시간이 지나면서 나는 아침부터 저녁까지 허리 한 번 제대로 펴지 못한 채 집안 구석구석을 돌봤다. 젊은 사람들이 밖에서 돈 버느라 고생하니 늙은 내가 이 정도는 해야 집안이 돌아간다는 책임감이 나를 움직이게 했다. 하지만 그 수고를 당연하게 여기는 며느리의 태도를 볼 때마다 내 마음 한구석에는 섭섭함이 소리 없이 쌓여가고 있었다. 그래도 나는 괜찮다고 스스로를 다독였다. 가족이니까 말이다. 아침에 일어나 손주 밥을 해주고 아이를 깨우고 학교 준비를 시켰다. 내가 정성껏 차린 음식에 사사건건 트집을 잡거나 아이 교육에 방해가 된다며 나의 말투와 행동을 지적하기 시작했다. 마치 내가 이 집의 불청객이라도 되는 듯 그녀의 눈빛에는 귀찮음과 불편함이 가득 서려 있었다. 그러던 어느 날 저녁 식탁에 마주 앉은 며느리가 아주 차갑고 무거운 어조로 나에게 상처가 되는 말을 내뱉었다. 그녀의 목소리는 칼날처럼 날카로웠다. 저녁 준비. 며느리는 출근했고 요즘 노인분들 위생 문제도 있고 아이 건강도 걱정돼서요. 그 말을 듣는 순간 내 가슴은 날카로운 얼음 송곳에 찔린 듯 철렁 내려앉았다. 나는 그저 멍하니 며느리를 바라볼 수밖에 없었다. 내가 지저분한 사람이라도 된다는 듯한 그 말에 평생 자식들을 위해 헌신해온 얘 인생이 송두리째 부정당하는 기분이었다. 그날 밤 나는 창고 옆 작은 방에서 입을 틀어막고 홀로 울었다. 남편이 그토록 그리워 밤이 맞도록 눈물이 멈추지 않았다. 그래서 집안일은 내 몫이 되었다. 그래도 나는 괜찮았다. 가족이니까. 하지만 서울 생활이 길어질수록 며느리는 점차 나를 대하는 태도가 눈에 띄게 차가워졌다. 처음에 환대는 온데간데 없고 이제는 사사건건 나의 말투와 행동을 지적하며 나를 불편한 존재로 취급하기 시작했다. 내가 정성껏 차린 음식에 어머니, 간이 너무 짜요. 요즘 애들 건강 생각 좀 해주세요. 라며 면박을 주는 것은 예사실이었고 손주에게 옛날 이야기를 들려줄 때면 어머니, 그런 미신 같은 이야기는 아이 교육에 좋지 않아요. 라며 나의 입을 막아버렸다. 마치 내가 이 집의 평화를 깨뜨리는 불청객이라도 되는 듯 그녀의 눈빛에는 귀찮음과 혐오가 가득 서려 있었다. 아들은 그런 며느리의 눈치를 보며 나를 외면했고 나는 가족이라는 울타리 안에서 철저히 소외되어 갔다. 그러던 어느 날 며느리는 나에게 잊을 수 없는 모욕적인 말을 내뱉었다. 어머니, 이제부터 그릇은 따로 써주세요. 노인분들 위생 문제도 있고 해서요. 그 말을 듣는 순간
내 가슴은 날카로운 칼에 베인 듯 선연한 통곡을 내질렀다. 평생 자식들을 위해 헌신해온 내 손이 지저분한 것이었나? 내 존재 자체가 불결한 것이었나? 나는 그 모멸감에 밤새도록 창고 옆 작은 방에서 입을 틀어막고 울어야만 했다. 세상 천지에 내 편은 아무도 없다는 사실이 뼈저리게 가슴을 파고들었다. 남편이 곁에 있었다면 이런 수모는 겪지 않았을 텐데 그가 남긴 금괴보다 그의 따뜻한 위로가 천배만배 더 그리운 밤이었다. 나는 이제 결단해야 함을 알았다. 더 이상 이렇게 짐짝처럼 살 수는 없었다. 어느 날 말했다. 어머니, 그릇은 따로 쓰세요. 나는 물었다. 왜? 며느리는 아무렇지도 않게 말했다. 요즘 노인분들 위생 문제도 있고. 나는 그 말을 듣고 가슴이 철렁 내려앉았다. 그날 밤 나는 창고 옆 방에서 혼자 울었다. 어느 날 밤 나는 우연히 대화를 들었다. 며느리가 말했다. 회사 어떻게 됐어? 아들이 말했다. 망했어. 나는 숨이 멎는 줄 알았다. 아들의 사업이 망한 것이다. 그날 이후 집 분위기가 달라졌다. 아들은 술을 마셨고 며느리는 예민해졌다. 며느리 친정에서도 문제가 생겼다. 며느리 어머니가 사업 실패로 큰 빚을 진 것이다. 며느리는 매일 돈 이야기를 했다. 그리고 점점 나를 부담으로 보기 시작했다. 며느리 친정에서도 문제가 생겼다. 며느리 어머니가 사업 실패로 큰 빚을 진 것이다. 며느리는 매일 돈 이야기를 했다. 꼭 해야 해요. 나는 말했다. 괜찮습니다. 검사를 하지 않았다. 그날 밤 나는 다시 한번 잠을 이루지 못한 채 거실 쪽에서 들려오는 날카로운 대화에 귀를 기울여야 했다. 버틴다고 해결될 문제야? 차라리 요양원 좋은데 알아봐서 보내드리는 게 어머니한테도 더 나을 거야. 거긴 시설도 잘 돼 있고 노인네들끼리 친구도 할 수 있잖아. 요양원이라는 그 단어가 내 귓가를 때리는 순간 나는 세상이 무너져 내리는 것 같은 절망감을 느꼈다. 평생 자식들 잘 되기만을 바라며 모든 것을 바쳐온 내 삶의 끝이 겨우 이곳이라니. 비참함에 숨조차 제대로 쉴 수 없었다. 나는 어둠 속에서 입술을 깨물며 소리 죽여 울었다. 남편이 그토록 아꼈던 자식이 이제는 나를 짐짝 취급하고 있었다. 이 고통스러운 진실 앞에서 나는 비로소 결단해야 함을 깨달았다. 이제는 정말 남편이 말한 그 마지막 때가 온 것이다. 며느리가 말했다. 이렇게 계속 같이 살면 우리도 힘들어. 아들이 말했다. 조금만 참자. 며느리가 말했다. 차라리 요양원 보내자. 나는 그 말을 듣고 숨이 막혔다. 며칠 뒤 아들 부부는 여행을 준비했다. 나는 조심스럽게 물었다. 나도 같이 가면 안 되니? 며느리는 웃으며 말했다. 어머니, 가시면 불편해요. 그들은 떠났다. 나는 집에 혼자 남았다. 그날 밤 나는 결심했다. 나는 섬으로 내려갔다. 오랜만에 보는 바다였다. 마을 이장이 말했다. 아직 그거 안 팔았어? 나는 웃었다. 장독대를 팠다. 상자를 꺼냈다. 금괴가 그대로 있었다. 나는 상자를 닫았다. 그리고 말했다. 이제 쓸 때가 됐네요.
며칠 뒤 나는 서울로 돌아왔다. 그리고 말했다. 나 이제 나간다. 며느리는 오히려 좋아했다. 그래요, 어머니. 나는 방 한 구석 깊숙이 숨겨두었던 낡은 서류 봉투를 꺼냈다. 집 등기부였다. 아들은 아무 말도 못했다. 식탁 위에 내려놓았다. 여인은 나를 한낱 거추장스러운 노인네로만 보았구나. 금괴를 꺼냈다. 선착장에 내리는 순간 비릿하지만 정겨운 바다 내음이 나를 따뜻하게 안아주었다. 다시 돌아온 나의 낡은 집은 여전히 그 자리에 묵묵히 있었고 장독대 역시 변함없이 나를 기다리고 있었다. 나는 금괴 중 일부를 팔아 섬마을 아이들을 위한 장학금을 만들고 낡은 학교를 보수하는 데 기부했다. 남편의 유산이 아이들의 환한 웃음소리로 피어나는 것을 보며 나는 비로소 남편에게 떳떳한 아내가 된 것 같아 가슴이 벅차올랐다. 금은 단순한 매일 아침 아이들의 맑은 책 읽는 소리가 파도 소리와 어우러져 내 귀를 간지럽히면 나는 세상에서 가장 행복하고 부유한 사람이 된 기분이 든다. 남편도 하늘에서 이 광경을 보며 흐뭇하게 웃고 있겠지. 나의 인생은 이제야 비로소 아름다운 마침표를 찍은 것만 같다. 남은 생은 이 아름다운 섬에서 이웃들과 정을 나누며 평온하고 보람차게 보내고 싶다. 그것이 내가 꿈꾸던 진정한 오디오북의 마지막 장이자 새로운 시작이다. 나는 며느리의 손을 차갑게 뿌리쳤다. 그것이 나를 위해 금괴를 남긴 남편의 뜻을 깨다 사랑으로 쓰여야 한다는 것을 깨달은 순간이었다. 매일 아침 아이들의 책 읽는 소리가 파도 소리와 어우러져 내 귀를 간지럽히면 나는 세상에서 가장 행복한 사람이 된 기분이 든다. 남편도 하늘에서 이 광경을 보며 흐뭇하게 웃고 있겠지. 나의 인생은 이제야 비로소 완성된 것만 같다. 남은 생은 이 아름다운 섬에서 이웃들과 나누며 평온하게 보내고 싶다. 그것이 내가 꿈꾸던 진정한 오디오북의 마지막 장이다. 금 1분을 마을 학교에 기부했다. 그로부터 몇 달 뒤 어느 평온하고 멀리서 통통배 소리가 들리더니 선착장에 익숙한 얼굴이 나타났다. 바로 나의 사랑스러운 손주였다. 아이는 나를 보자마자 달려와 내 품에 안겼다. 할머니, 보고 싶었어요. 여기서 할머니랑 평생 같이 살고 싶어요. 아이의 맑은 눈동자를 보며 나는 뜨거운 눈물을 흘렸다. 아들과 며느리는 비록 큰 잘못을 저질렀지만 이 아이만은 순수하게 나를 그리워하고 있었다. 나는 아이의 작은 손을 꼭 잡고 우리 집으로 향했다. 그래, 우리 강아지. 여기가 바로 너의 고향이고 나의 천국이란다. 나는 아이와 함께 바다를 바라보며 생각했다. 이제야 뒤로소 길고 길었던 방황을 끝내고 나의 진짜 집, 나의 진정한 안식처로 돌아왔노라고. 파도 소리는 여전히 나의 자장가가 되어주고 지는 노을은 내 인생의 마지막을 아름답게 수놓고 있었다. 나는 이제 더 이상 바랄 것이 없다. 이 고요한 평화 속에서 나는 나의 남은 이야기를 찬란하게 써내려갈 것이다. 이제야 내 집으로 돌아왔다. 정말로 완벽하게 돌아왔다. 멀리서 통통배 소리가 정겹게 들리더니 선착장에 내가 그토록 보고 싶어 했던 얼굴이 나타났다. 바로 나의 사랑스러운 손주였다. 아이는 나를 보자마자
고사리 같은 손을 흔들며 달려와 내 품에 쏙 안겼다. 할머니, 정말 보고 싶었어요. 이제 다시는 서울 안 갈래요. 여기서 할머니랑 조개도 죽고 평생 같이 살고 싶어요. 그래, 우리 강아지. 이제야 비로소 길고 길었던 인생의 방황을 끝내고 나의 진짜 집, 나의 진정한 안식처로 완벽하게 돌아왔노라고. 파도 소리는 여전히 나의 자장가가 되어주고 지는 노을은 내 인생의 마지막을 찬란하고 화려하게 수놓고 있었다. 나는 이제 더 이상 세상에 바랄 것이 없다. 이 고요한 평화와 사랑 속에서 나는 나의 남은 이야기를 한 페이지 한 페이지 소중하게 써내려갈 것이다. 이제야 정말 내 집으로 돌아왔다. 완벽하게, 참으로 평온하게 돌아왔다. 멀리서 통통배 소리가 들리더니 선착장에 익숙한 얼굴이 나타났다. 바로 나의 사랑스러운 손주였다. 아이는 나를 보자마자 달려와 내 품에 안겼다. 할머니, 보고 싶었어요. 여기서 할머니랑 평생 같이 살고 싶어요. 아이의 맑은 눈동자를 보며 나는 뜨거운 눈물을 흘렸다. 아들과 며느리는 비록 큰 잘못을 저질렀지만 이 아이만은 순수하게 나를 그리워하고 있었다. 나는 아이의 작은 손을 꼭 잡고 우리 집으로 향했다. 그래, 우리 강아지. 여기가 바로 너의 고향이고 나의 천국이란다. 나는 아이와 함께 바다를 바라보며 생각했다. 이제야 뒤로소 길고 길었던 방황을 끝내고 나의 진짜 집, 나의 진정한 안식처로 돌아왔노라고. 파도 소리는 여전히 나의 자장가가 되어주고 지는 노을은 내 인생의 마지막을 아름답게 수놓고 있었다. 나는 이제 더 이상 바랄 것이 없다. 이 고요한 평화 속에서 나는 나의 남은 이야기를 찬란하게 써내려갈 것이다. 이제야 내 집으로 돌아왔다. 정말로 완벽하게 돌아왔다. 손주가 찾아왔다. 할머니, 나는 손주를 안았다. 그리고 생각했다. 이제야. 그로부터 몇 달 뒤 선착장에 내리는 손주의 작은 실루엣을 발견했을 때 나의 심장은 멈추는 줄 알았다. 고사리 같은 손을 흔들며 나를 향해 달려오는 아이를 품에 안는 순간 그동안의 모든 고통과 서러움은 파도에 씻겨 내려가듯 깨끗이 사라져. 버렸다 할머니. 나 여기서 할머니랑 평생 살래요. 바다가 너무 예뻐요. 아이의 맑은 웃음소리가 선착장에 가득 울려 퍼졌고 나는 그 아이의 손을 꼭 잡으며 다시는 놓지 않겠노라 다짐했다. 정든 우리 집 마당으로 들어서니 남편의 손길이 닿았던 장독대가 여전히 그 자리를 지키고 있었다. 나는 장독대 밑에 숨겨진 비밀을 이제는 돈이 아닌 내 남은 생을 지탱해줄 자존심과 사랑으로 여긴다. 남편의 유산으로 지켜낸 이 평화로운 일상이 나에게는 그 무엇보다 값진 황금이었다. 나는 아이와 함께 마루에 앉아 지는 노을을 바라보았다. 붉게 물든 하늘은 마치 우리 인생의 가장 화려한 마지막 장을 축복하는 듯했다. 파도 소리는 다시 나의 자장가가 되었고 나는 비로소 완벽한 안식에 들었다. 이제야 내 집으로 돌아왔다. 정말로, 참으로 긴 여행을 끝내고 내 집으로 돌아왔다. 나는 이곳에서 나의 남은 이야기를 가장 아름답게 써내려갈 것이다. 사랑하는 사람들과 함께 이 푸른 바다의 품속에서 말이다. 나의 인생은 이제야
비로소 찬란한 빛을 발하며 완성되고 있었다. 아, 참으로 행복한 오후였다. 참으로 감사한 생이었다. 이제 나는 더 이상 바랄 것이 없다. 정말로 없다.